จ๋นเถิงผู้ตี้ติดต๋ามตางเฟซบุ๊ก วันนี้ก็มาอยู่กับกั๋นทุกวันพุธ เวลา 4 ทุ่มเถิง 5 ทุ่ม มาอยู่กับเจ้าวัดทุ่งป่าเกร็ด ในยามค่ำคืน เดิ็กๆ ดื่นๆ โยมป้อโยมแม่บางท่านบางคน ก็คงจะฮับฟังอยู่ บางท่านบางคน ก็คงจะนอนฟัง และก็ก้อยหลับไปต๋ามธรรมชาติ ก็เป๋นอยู่กู้กับโยมป้อโยมแม่ ท่านผู้ฟังทุกท่านทุกคน เป๋นกู้เป๋นกีมกั๋น เอาละศรัทธาญาติโยมตังหลาย วันนี้ต๋นตั๋วของอาตมานั้น ก็มีธรรมะ มีเรื่อง มีข้อคิดดีๆ หื้อกับโยมป้อโยมแม่ได้ฝากคิดกั๋น ต๋ามตี้ครูบาอาจ๋ารย์เปิ้นได้เล่าไว้ อู้จ๋าไว้ เฮาก็จะหันได้ว่า ก๋านบุคคลเฮานั้น มีความอวดอ้างในสรรพคุณต๋นตั๋วของเฮาเอง โดยก๋านตี้ว่านึกคิด โดยก๋านตี้ว่าตั๋วเองนั้นมีความฉลาดหลักแหลมมากกว่าคนอื่น และก็เป๋นสิ่งตี้เฮาจะหันกั๋นได้ว่า คนตี้มีความอวดอ้างตั๋วเอง ในสรรพคุณตั๋วเอง และมีความดูถูกคนอื่นว่าเป๋นคนโง่ทั้งหมด ตลอดจ๋นเถิง เป๋นสิ่งตี้จะหันได้ว่า ตั๋วเอง เปิ้นฮ้องว่าความหลงในตั๋วเอง และมีกำว่าอัตตา หรือว่ามีกำว่าอีโก้ ในความยึดมั่นถือมั่นในต๋นตั๋วของตั๋วเอง มีความเชื่อมั่นในตั๋วเองมากนัก วันนี้ก็จะอู้ในเรื่องธรรมะเกี่ยวกั๋นตอบโต้ ระหว่างสัจจนิโครธนาถบุตร และองค์สมเด็จพระสัมมาสัมพุทธเจ้า สัจจนิโครธนาถบุตรนี้ เป๋นผู้ตี้มีวิชาและความรู้ และก็มีก๋านตี้ชอบโต้วาทะคนอื่น และก็มีความเข้าใจ๋ว่าเจ้าลัทธิต่างๆ ยอมสวามิภักดิ์หมด ในยุคครั้งพุทธกาลนี้ เฮาก็จะหันได้ว่าเจ้าลัทธิต่างคนก็ต่างแสวงหาแห่งกำว่าโมกขธรรม ทางออกแห่งความว่าหลุดพ้น และก็มีความ ทางออกแห่งความเวียนว่ายต๋ายเกิด ทางออกแห่งกำว่าทุกข์ทั้งปวง สัจจนิโครธนาถบุตรนี้ก็เป๋นผู้ตี้มีความเฉลียวฉลาดคนนึ่ง ในอยู่ ก็สมัยนั้นพระพุทธองค์ประทับอยู่ตี้คุตตคศาลา ป่ามหาวัน เขตกรุงเวสาลี สมัยนั้นศรัทธาญาติโยมตังหลาย นิโครธนาถบุตรนี้บ่มีใผสามารถตี้จะโต้เถียง แกอู้จ๋าได้ถูกทั้งหมด เจ้าลัทธิอื่นๆ ยอมก๊านกับสัจจนิโครธนาถบุตร สัจจนิโครธนาถบุตรนี้ก็เกิดความหลงตั๋วเองอยู่มากมาย เฮาจะหันได้ว่าคนเฮานั้น ถ้าโดนกำว่า ยกยอปอปั้น โดนชมเชย โดนหื้ออำนาจยศถาบรรดาศักดิ์ไป จะเกิดความหลงตั๋วเองเกิดขึ้น สัจจานิโครธนาถบุตรนี้ก็เช่นเดียวกั๋น ก็โดยก๋านตี้ว่าอู้สรรพคุณต่างๆ ว่า จะเป๋นสมณะก็ต๋าม พราหมณ์ก็ต๋าม จะเป๋นผู้เจ้าลัทธิอื่นๆ ก็ต๋าม แม้กระทั่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า เมื่อโต้วาทะกรรมตอบปัญหากับเฮาแล้ว เขาเหล่านั้นก็ย่อมมีความประหม่า มีความสะทกสะท้านเกิดขึ้น มีเหงื่อมีไคล มีความประหม่าเกิดขึ้น ความประหม่านี่มันอย่างใด ศรัทธาญาติโยมตังหลาย ก็หมายถึงคำว่า ความประหม่าก็คือสิ่งตี้เฮา ก็ย่อมมีความประหม่า แต่เฮากึ๊ด ความสะทกสะท้าน มันจะมีตั๋วกำว่าขาดสติไป เหมือนกับเฮาหัดอู้กับไมค์เนี่ย ศรัทธาญาติโยมตังหลาย ไมค์ตั๋วน้อยๆ แต่มีอำนาจมหาศาล ถ้าคนบ่เกย ก็บ่สามารถตี้จะอู้จ๋าทางไมค์ได้ กั๋วว่ากั๋วอู้ผิด อู้บ่ดี อู้บ่ถูก อู้บ่เถือ ก็เลยบ่กล้า แม้กระทั่งตั๋วตุ๊เจ้าก็เช่นเดียวกั๋น ตี้ได้กล้าอู้กล้าจ๋าได้นี้ก็เพราะว่าผละอานิสงส์ ครั้งนึ่งสมัยเป๋นสามเณร อยู่วัดพระบาทตากผ้า ตางครูบาอาจ๋ารย์เปิ้นก็ได้จัดเวร อู้กับอุบาสกอุบาสิกาตี้มานับถืออุโบสถศีล ทุกเจ๊าของวันศีล หื้อรูปละ 5 นาที ศรัทธาญาติโยมตังหลาย ตุ๊เจ้าสมัยเป๋นเณรนั้น ก็เกิดความเครียด ความประหม่าเกิดขึ้น เตรียมตั๋ว ท่อง กั๋วหลงกั๋วลืม หลายสิ่งหลายอย่างประก๋านตวยกั๋น เฮาจะหันได้ว่า ความประหม่ามันเกิดขึ้น อู้ไปอู้มา ก็ยังอู้ได้อยู่ จ๋ำได้พ่องบ่ได้พ่อง แล้วต่อจากนั้นมา ก็เลยบ่มีความกั๋วในก๋านอู้ แต่จะต้องมีกำว่าข้อมูลหื้อก่อน เถิงจะอู้ได้ นี่แหละ เฮาจะหันได้ว่าความประหม่า เหื่อตี๋นเหื่อมือออกหมด ศรัทธาญาติโยม โยมป้อโยมแม่ สัจจานิโครธนาถบุตรนี้ก็เช่นเดียวกั๋น เกิดความหลงตั๋วเองว่า เจ้าลัทธิต่างๆ ใผก็ต๋าม ถ้าปะเฮาแล้ว โต้เถียงเรื่องปัญหาต่างๆ กับเฮาแล้ว บุคคลนั้นจะต้องมีความประหม่าเกิดขึ้น เจ้าลัทธิต่างๆ ก็ยอมก๊าน นิโครธนาถบุตรนี้ก็เลยว่ามีแหมเจ้าลัทธินึ่ง ก็คือสมณโคดม ผู้เป๋นพุทธะ ยังบ่ได้โต้ตอบกับเฮาเตื้อ พระสมณโคดมนี้ถ้าว่าพร้อมด้วยสาวกมากมาย พร้อมด้วยทั้งพระสงฆ์สาวกมากมาย ถ้าเฮาถามเฮาในก๋างตี้ชุมชนหมู่หลายแล้ว ก็จะทำหื้อความประหม่านี้เกิดขึ้น ครั้งนึ่ง สัจจานิโครธนาถบุตรนี้ ก็ได้พบปะกับพระอัจฉริ ซึ่งเป๋นอาจ๋ารย์ของพระสารีบุตร ศรัทธาญาติโยมตังหลาย สัจจานิโครธนาถบุตรนี้ ก่อนตี้จะไปถามพระพุทธองค์ ก็ได้สืบค้นหาว่าพระพุทธองค์นั้นสอนอย่างใดพ่อง ก็ได้ถามพระอัจฉริว่า ท่านสมณโคดม ท่านสอนส่งสาวกของท่านไว้อย่างใดพ่อง ท่านอัจฉริ พระอัจฉริก็ได้บอกว่า องค์พระศาสดานั้นได้สอนไว้ว่า รูปไม่เที่ยง เวทนาไม่เที่ยง สัญญาไม่เที่ยง สังขารไม่เที่ยง วิญญาณไม่เที่ยง รูปไม่ใช่อัตตา เวทนาไม่ใช่อัตตา สัญญาไม่ใช่อัตตา สังขารทั้งหลายไม่ใช่อัตตา วิญญาณไม่ใช่อัตตา สังขารทั้งหลายทั้งปวงไม่ใช่อัตตา ธรรมทั้งหลายทั้งปวงไม่ใช่อัตตา นี่โยมป้อโยมแม่ครับ บางท่านบางคนก็เข้าใจ๋ว่า อะหยังบ่เที่ยง อะหยังบ่อัตตา สัจจะ โยมป้อโยมแม่ ตุ๊เจ้าก็จะอธิบายหื้อโยมป้อโยมแม่ได้เข้าใจ๋ลงลึกซึ้งไปแหมหน้อยว่า หื้อแปลเป๋นเมือง พระอัจฉริบอกอู้เถิงว่า รูปของคนเฮาเนี่ยก็บ่เที่ยง ความรู้สึก ความทุกข์ จะเป๋นความทุกข์ ความรู้สึกว่าทุกข์หรือสุข บ่สุขบ่ทุกข์ มันก็บ่เที่ยง สัญญา ความจ๋ำได้หมายรู้ หรือว่าสิ่งตี้เฮาจ๋ำได้ หรือว่าสัญญาสิ่งจ๋ำของคนเฮาก็ต๋าม โยมป้อโยมแม่ก็หันว่ามันบ่เที่ยง เมื่อหนุ่มๆ นี่เฮาจ๋ำได้ทุกสิ่งทุกอย่าง อู้จ๋าแป๊บเดียวเฮาก็จ๋ำ แต่ถ้าเฮาเฒ่าแก่มาแล้วเฮาบ่จ๋ำ นี่เรียกว่าสัญญานั้นบ่เที่ยง สังขารทั้งหลายบ่เที่ยง สังขารก็คือความปรุงแต่ง ก็คือความนึกคิดของคนเฮาเนี่ย เฮากึ๊ด 1 นาทีเนี่ย เฮากึ๊ดได้หลายเรื่องตวยกั๋น โดยก๋านตี้ขานว่าจิตใจ๋ของเฮานั้นปรุงแต่ง บ่อยู่กับตี้กับตาง วิญญาณ สังขารทั้งหลาย ต่อมาก็คือว่าอัตตา วิญญาณบ่เที่ยง ก็ความ เปิ้นฮ้องว่า ความฮู้ หรือว่าปัญญาของคนเฮานั้นก็บ่เที่ยงเจ้นเดียวกั๋น ก็มีความหลงลืมในอดีตเกิดขึ้น รูปไม่ใช่อัตตา อัตตานี่แปลว่าอนัตตาเนี่ย เป๋นสิ่งตี้บังคับบัญชาบ่ได้ อัตตาแปลว่าตั๋วต๋น รูปไม่ใช่อัตตา ก็คือบ่ใจ้ รูปนี้ก็บ่ใจ้ของเฮา เวทนานี้ก็บ่ใจ้ของเฮา อยู่ในประมาณนี้ ศรัทธาญาติโยมทั้งหลาย สัจจานิโครธนาถบุตรนั้น เมื่อได้รับทราบข้อมูลต่างๆ จากพระอัจฉริแล้ว แกก็ได้อยู่ในเมืองของพระเจ้าลิจฉวี แล้วก็มีสงฆ์สาวกของพระพุทธองค์นั้นอยู่ 500 พระองค์ตวยกั๋น มีก๋านประชุมกรณียกิจต่างๆ สัจจานิโครธนาถบุตรก็เข้าไปหาลิจฉวี แล้วก็เล่าเรื่อง สัจจานิโครธนาถบุตรอู้เถิงเจ้าเมืองลิจฉวีว่า วันนี้ข้าพเจ้าขอเวลาสักหน่อยนึ่ง เพื่อจะถามพระสมณโคดมเกี่ยวกับก๋านถกเถียงปัญหา ต่างๆ นานาเกิดขึ้น จะหันได้ว่า สัจจนิโครนาถบุตร พร้อมด้วยหมู่พระราชา พร้อมด้วยเสนาอามาตย์ และกับพระพุทธองค์ก็อยู่ตวย สัจจนิโครนาถบุตรนั้นก็อยากจะถามพระสมณะโคดมสักหน่อยนึ่ง พระเจ้าลิจฉวีนั้นเปิดโอกาสหื้อก่อ พระเจ้าข้า เมื่อพระเจ้าลิจฉวีว่า อ้าว แล้วเฮาอู้เป๋นเมืองเนาะ เฮา แล้วแต่ต้านเต๊อะ เจิญต๋ามสบาย พระผู้มีพระภาคเจ้าก็ได้อู้ว่า อัคคิเวสนะ ท่านประสงค์จะถามปัญหาใดก็ถามเถิด สัจจนิโครนาถบุตรก็ถามว่า ท่านสมณะโคดม ท่านแนะนำสงฆ์สาวกไว้อย่างใดพ่อง กำสอนของพระโคดมเป๋นไปในพระสาวกโดยส่วนมากเป๋นอย่างใด พระพุทธองค์นั้นก็ได้ตอบปัญหาว่า ก็ได้ตอบปัญหาว่า เฮาแนะนำสงฆ์สาวกทั้งหลาย หมู่ชนทั้งหลาย ต๋ามกำสอนของเฮาตี้เป๋นว่า สิ่งทั้งหลายทั้งปวงส่วนมากเป๋นอย่างนี้ คือรูปบ่เที่ยง เวทนาบ่เที่ยง สัญญาบ่เที่ยง สังขารบ่เที่ยง สิ่งทั้งหลายทั้งปวงบ่มีกำว่าเป๋นอัตตา บ่ใจ้ตั๋ว บ่ใจ้ต๋นอะหยังใดๆ ทั้งสิ้น โลกนี้มีแต่ความว่างเปล่า สัจจนิโครนาถบุตรก็ได้โอกาส ท่านสมณะโคดม ข้าพเจ้าขอแสดงอุปมาถวาย พระพุทธองค์ก็บอกว่า เจิญท่านแสดงอุปมาเลย ท่านพระสัจจนิโครก็บอกว่า ท่านพระโคดม พืชไม้เหล่าใดเหล่านึ่ง ตี้เถิงความเจริญงอกงามไพบูลย์ หรือก๋านงานอย่างใดอย่างนึ่งตี้บุคคลทำแล้วด้วยก๋ำลังก๋านงานเหล่านั้น จะต้องอาศัยแผ่นดิน ต้องอยู่บนแผ่นดินจึงจะทำได้ แม้ฉันใด บุรุษบุคคลนี้ก็ฉันนั้นเหมือนกั๋น ก็มีรูปเป๋นอัตตา มีเวทนาเป๋นอัตตา สัญญาเป๋นอัตตา สังขารเป๋นอัตตา มีวิญญาณเป๋นอัตตา ก็ได้อู้จ๋าอย่างนี้ แล้วก็ได้สงบลง ได้อู้จ๋าอย่างนี้ โดยสัจจนิโครนาถบุตรมองว่าทุกสิ่งทุกอย่างบนโลกใบนี้เป๋นอัตตานั่นเอง พระพุทธองค์นั้นก็ได้นั่งนิ่ง แล้วก็ตอบคำถามว่า อัคคิเวสนะ ท่านกล่าวอย่างนี้ รูปเป๋นอัตตา เป๋นอัตตาของเฮา เวทนาเป๋นอัตตาของเฮา สัญญาเป๋นอัตตาของเฮา สังขารทั้งหลายเป๋นอัตตาของเฮา วิญญาณเป๋นอัตตาของเฮา เฮาถามท่านนี้ ท่านยืนยันกำนี้หรือไม่ เจ้านิโครน สัจจนิโครนนาถบุตรซึ่งเป๋นนักบวชในเจ้าลัทธินิโครนนาถบุตร ศรัทธาญาติโยมทั้งหลาย สัจจนิโครนนาถบุตรก็บอกว่า ข้าเจ้ากล่าวอย่างนี้จริง ยืนกำอย่างนี้จริง พระผู้มีพระภาคเจ้า หรือองค์สมเด็จพระสัมมาสัมพุทธเจ้าก็บอกว่า อัคคิเวสนะ ถ้าอย่างนั้นเฮาจะสอบถามท่านในข้อนี้แล ก็ถือว่าขอถามท่านอย่างนี้ว่า ท่านจงตอบเฮา นิโครนนาถบุตรก็บอกว่า ตอบได้ แล้วก็ได้อู้จ๋าว่า พระราชาพระมหากษัตริย์ผู้เป๋นใหญ่ในแว่นแคว้น จริงหรือไม่ตี้ได้รับมุรธาภิเษกเพื่อเป๋นพระราชา เช่น พระเจ้าปเสนทิโกศล พระเจ้าอชาตศัตรู เวเทหิบุตรแห่งแว่นแคว้น มักมีอำนาจตี้จะฆ่าคน หรือฆ่าแล้วริบสมบัติ ก็คือยึดสมบัติของเขาไป หรือว่าเนรเทศของเขาไป หื้อป๊นจากอาณาจักรในเขตของแว่นแคว้นของตัวเอง ใช่หรือไม่ สัจจนิโครธนาถบุตรก็บอกว่า โอ้ ท่านสมณโคดม พระราชาพระมหากษัตริย์ตี้ได้รับมุรธาภิเษก ก็คือว่าได้สถาปนาเป๋นพระมหากษัตริย์แล้ว ก็จะต้องมีอำนาจต่างๆ แล้วต้องมีอำนาจอย่างแน่นอน องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็บอกว่า ท่านเข้าใจ๋ในข้อความนั้นว่าอย่างไร ตี้ท่านกล่าวว่ารูปเป๋นอัตตาของเรา ท่านมีอำนาจในรูปนั้นหรือไม่ล่ะ ตี้ว่าเฮาจงเป๋นอย่างนั้นเถิด อย่าเป๋นอย่างนี้เลย เฮาบังคับบัญชาได้หรือไม่ ก็หมายถึงคำว่า ผู้ตี้จะเป๋นตั๋วบังคับบัญชาของเฮา บ่หื้อเฮาแก่ บ่หื้อเฮาเจ็บ บ่หื้อเฮาเป๋น บ่หื้อเฮาต๋าย เป๋นไปได้หรือไม่ เจ้านิโครธนาถบุตรนั้น ก็ได้สงบนิ่ง แม้พุทธองค์ถามถึงสามครั้ง ก็บ่สามารถตี้จะตอบได้ จ๋นทำหื้อหน้าแตกในก๋างวง เปิ้นฮ้องว่าถ้าสมัยบ่าเดี่ยวก็เป๋นสภาเนาะ ศรัทธาญาติโยมตังหลาย นี่แหละจะหันได้ว่า บางสิ่งบางอย่างคนเฮานั้นอวดฉลาด ว่าเฮาตั๋วเฮาเองฮู้หลักแหลมฮู้ไปหมด และก็ฮู้บ่แต๊ และก็โดนเปิ้นบอกปัญหา เฮาจะหันได้ว่า พระพุทธองค์นี้ ระบบในก๋านพุทธองค์ตี้ได้ชี้ธรรมแนวทางหื้อกับเฮาตังหลาย พุทธองค์จะนำเกี่ยวกับธรรมตี้เป๋นธรรมชาติล้วนๆ มาแสดงหื้อเฮาหันและเฮาเข้าใจ๋ อย่างกับเรื่องเกี่ยวกับว่า ความเข้าใจ๋ผิดของคนเฮาว่า รูปของเฮานั้นเป๋นอัตตา เป๋นตั๋วต๋น รูปเฮานั้นเป๋นสิ่งตี้บ่มีคำว่า รูปเฮานั้นต้องเที่ยง ต้องอยู่ได้เป๋นอมตะ อย่างนี้คนเฮาก็เข้าใจ๋ผิด และเฮาก็จะหันได้ว่าวันเวลาของคนเฮานั้นมันก็เลื่อนไปเลื่อนไป เฮาก็บ่สามารถตี้จะบังคับบัญชาอะหยังได้ทุกสิ่งทุกอย่าง นั้นเฮาจะหันได้ว่ารูปก็บ่เที่ยง สัญญาก็บ่เที่ยง เวทนาอะหยังก็บ่เที่ยง ทุกสิ่งทุกอย่างบนโลกใบนี้ เฮาบ่สามารถตี้จะบังคับบัญชามันได้ เป๋นสิ่งตี้เฮาควรน้อมเข้ามาพิจารณาในจิตในใจ๋ของเฮา และเฮาจง คำว่า ฆ่าประหัตประหารตั๋วคำว่ากิเลส ในจิตในใจ๋ของเฮานั้นออก และฆ่าตั๋วกิเลสตี้มันมีอยู่ นั้นก็คือคำว่าตั๋วอุปาทาน แห่งความยึดมั่นตั๋วว่าตั๋วกูของกู ทุกสิ่งทุกอย่างนั้นเป๋นของกู แท้ตี้จริงแล้ว มันก็บ่ใจ้ของเฮาสักอย่างบนโลกใบนี้ ทุกสิ่งทุกอย่างหื้อเฮาฮู้จักกำว่าพอประมาณ มัชฌิมปฏิปทาเดินตางสายก๋าง เปิ้นมีกิ๋นเฮาก็มีกิ๋น เปิ้นมีตานเฮาก็มีตาน สิ่งตี้สำคัญมากตี้สุดก็คือกำว่าเมตตาจิต กำว่าเมตตาจิตเป๋นสิ่งตี้ล้ำลึก เป๋นสิ่งตี้เฮาจะหันได้ว่า โลกนี้ถ้าเฮามีกำว่าเมตตาจิตต่อสรรพสัตว์ตังหลาย ต่อเพื่อนร่วมโลกตวยกั๋น เฮาจะหันได้ว่าสังคมนั้นก็จะมีแต่ความสุข และความสงบร่มเย็นเกิดขึ้น สิ่งตี้คนเฮานั้นหันได้ว่าบนโลกใบนี้มันมีแต่ความยุ่งเหยิง มีแต่ปัญหา มีก๋านเห็นแก่ตั๋ว มีก๋านแย่งชิงอาณาจักรอาณาเขต ตั้งแต่อดีตเป๋นต้นมาจ๋นเถิงปัจจุบันก็ต๋าม ก็เป๋นสิ่งตี้คนเฮานั้นก็จะหันกั๋นได้ว่า เป๋นสิ่งตี้คนเฮานั้น เพราะอะหยังล่ะ ก็เพราะตัณหาแห่งความทะยานอยากของคนเฮาตังอั้น สุดท้ายแล้วเฮาก็บ่เหลือ กำว่าร่างก๋ายชีวิตนี้ของเฮาบนอยู่บนโลกใบนี้ และเฮาก็จะหันแหมประก๋านนึ่งว่า กำว่าเกิด แก่ เจ็บ ต๋าย ล้วนแล้วแต่เป๋นกำว่าสมมุติสัจจะเกิดขึ้นนั่นเอง ถ้าเฮาตรึกตรองดูดีๆ โยมป้อโยมแม่ก็จะหันได้ว่า ชีวิตของคนเฮานั้นมันไหลผ่านไป มันเปลี่ยนแปลงไป มันเปลี่ยนสถานะไปทุกวันทุกเวลา เฮาจะหันกั๋นได้ว่า เฮาเกิดมาครั้งแรก เฮาก็เป๋นละอ่อนแบเบาะ บ่ฮู้จักอะหยังสักอย่าง และเฮาก็ วันเวลาผ่านไป เฮาก็เริ่มเจริญเติบโตขึ้นมาเรื่อยๆ จ๋นเป๋นวัยตี้ฮู้เรียงสา และก็เป๋นวัยตี้เล่าเรียน เป๋นวัยตี้ทำก๋านทำงาน วัยตี้สร้างฐานะ และก็เป๋นวัยพักวัยผ่อน และก็เป๋นวัยตี้เฮาจะต้องเตรียม และเฮาก็จะหันได้ว่า กำว่าต๋าย เป๋นสิ่งตี้คนเฮาก็จะหันกั๋นได้ว่าแท้ตี้จริงแล้วมันเป๋นสมมุติสัจจะ ก็คือเฮาหมดเวลาบนโลกใบนี้ แต่สิ่งตี้คนเฮานั้นบ่ต๋าย นั้นก็คือกำว่าจิตของเฮานั่นเอง จิตดวงนี้เนี่ย ศรัทธาญาติโยมตังหลาย มันจะเกิดมาสักกี่ภพกี่ชาติ เฮาก็บ่สามารถตี้จะฮู้ได้ เมื่อเฮาต๋ายไปแล้ว จิตของเฮามันก็จะต้องไปเกิดทันทีทันใดต๋ามบุญ ต๋ามบุญกรรมเสริมแต่ง ถ้าเฮาทำสิ่งดีๆ บุญเฮาก็จะไปในตางตี้ดี ถ้าเฮาทำบ่ดี มันก็จะนำจิตเฮาไปในตางตี้บ่ดี เปิ้นฮ้องว่าแรงแห่งกรรม เฮาจะเวียนว่ายอยู่ในวัฏสงสารนี้ สักกี่ภพกี่หน บางชาติเฮาจะไปเกิดตี้ไหน บางชาติก็ไปเกิดเป๋นตางอบายภูมิ เป๋นสัตว์นรก เป๋นเปรต หรือว่าเกิดมาเป๋นสัตว์เดรัจฉาน ตลอดจ๋นเถิง ถ้าเฮาทำสิ่งดีๆ ไว้มาก เกิดเป๋นเตวบุตรเตวดา ถ้าเฮาทำสิ่งบ่ดีไว้นัก ถ้าเฮาทำประพฤติศีลประพฤติธรรม เฮารักษาศีล อาจจะเกิดมาเป๋นมนุษย์แหมชาตินึ่งก็ว่าได้ นี่แหละก็เป๋นสิ่งตี้เฮาก็จะหันได้ว่า ค่าแห่งความเกิดเป๋นมนุษย์ ถ้าเฮาเกิดมาแล้วเฮาบ่ทำอะหยังเสียเลย ก็ถือว่าเฮาคนนั้นขาดก๋ำไร ในเกิดความมาเป๋นมนุษย์หมดทั้งสิ้น เฮาจะหันได้ว่าทุกสิ่งทุกอย่าง เฮาก็จะต้องทำก๋ำไร แม้กระทั่งก๋านค้าก๋านขาย บางคนบางว่า บางท่านว่า ก๊าขาย ถามว่า เอาก๋ำไรอย่างล้ำบ่เหลือ เฮาก็ลองถามว่า ถ้าเปิ้นบ่ได้ก๋ำไร เปิ้นก็จะไปก๊าไปขายหยัง บางท่านบางคนก็ต่อรองสิ่งของ เอา ขอลดแหมหน้อยได้ก่อ เปิ้นก็ว่าบ่ได้นะ ซื้อมาตะอี้อะ จะขายลดไปแหมหน้อยก็ปู๊ดตืน กะบ่ได้ก๋ำไรสักบาท น่ะ เฮาจะหันว่าเฮาทำสิ่งใดก็ต๋าม เฮาก็จะต้องหวังก๋ำไรเหมือนกั๋น ก๋ำไรก็คือมูลค่า สิ่งตี้มันเพิ่มขึ้น มูลค่า สิ่งตี้เฮาดำรงอยู่ อย่างกับตุ๊เจ้า ได้ออกวิทยุ อู้จ๋ากับโยมป้อโยมแม่ โยมปี้โยมน้องเนี่ย จุดประสงค์ของตุ๊เจ้าได้ก๋ำไรอะหยัง ก็คือนึ่ง ได้เผยแผ่หลักธรรมคำสอนของพระพุทธองค์ ได้เป๋นผู้สืบศาสนาขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้สร้างความศรัทธา ความเลื่อมใสหื้อกับเกิดขึ้นกับป้อออกแม่ออกศรัทธาญาติโยมตังหลาย สอง ได้ก๋ำไรก็คือขยายจื้อเสียงวัดทุ่งปอกเกร็ด สะหลีปอกเกร็ดคำ ว่าหื้อโยมป้อโยมแม่ได้ฮับทราบได้ฮู้ สาม ก็คือเวลามีปูนอะหยัง ก็บอกหื้อศรัทธาญาติโยมได้ฮับทราบได้ฮู้กั๋น นี่ก็คือสิ่งตี้ตุ๊เจ้าได้ก๋ำไร สี่ ตุ๊เจ้าได้ก๋ำไรแหมอย่างนึ่ง ก็คือได้ศรัทธาญาติโยมผู้มีความเลื่อมใสในหลักธรรมคำสอนของพุทธองค์ แบบต๋นตั๋วตุ๊เจ้าวัดทุ่งปอกเกร็ด และศรัทธาญาติโยมจะหื้อได้ก๋ำลังใจ๋ ผ่านตางโทรศัพท์ ผ่านตางเฟซบุ๊ก อย่างกับวันนี้ มีตังปี้มีล้านนา เจริญพรเน่อ และแม่สุนี กองบูล เอา ฟังไหว้สาเน่อ เจริญพรเนาะ ตี้เฮาฮับฟังนี่ก็คืออะหยังอะ ก็คือเฮาได้ก๋ำไร และชีวิตของคนเฮาเกิดมาน่ะ เฮาได้ก๋ำไรอะหยังพ่อง เฮาได้ก๋ำไรหลายอย่าง อย่างกับก๋านฟังโยมป้อโยมแม่ อยู่เป๋นกู้กับตุ๊เจ้าเดิ็กดึกดื่นดื่น ทำไมตุ๊เจ้าต้องอดหลับอดนอนมาอู้กับศรัทธาญาติโยม ก็เพราะว่าศรัทธาญาติโยมยังรออยู่ ยังบ่หลับอยู่ แต่ถ้าว่าตุ๊เจ้าเห็นแก่ตั๋ว วันนี้เปิดเทป วันพุธหน้าก็เปิดเทป โยมป้อโยมแม่ก็บ่ฮับฟังละ บ่มีใผสนใจ๋ละ ตุ๊เจ้าก็จะต้องขาดทุน เหมือนอย่างกับวันนี้ได้ก๋ำไร กับศรัทธาญาติโยมผู้ฮับฟังกั๋น เอาละ โยมป้อโยมแม่ ก็ใจ๊เวลามาพอสมควร อู้นักก็บ่ดี อู้น้อยก็บ่ดี อู้มักก่ำปอก่ำปอเน่อ คนเฮาจะหันได้ว่า อู้นักก็ก่อเกิดความรำคาญ อู้น้อยเขาก็ว่าดักจื้อกื้อ บ่หื้อฟังธรรม อู้มักปอฮ้ายปอดีเน่อ โยมป้อโยมแม่ก็ลองเอาไปประพฤติปฏิบัติกั๋น อู้นักเขาก็จังหัว อู้น้อยเขาก็ว่าดัก อู้มักปานก๋างอะเนาะ เอาละ ต๋อนนี้ ช่วงนี้ ต๋อนนี้ ก็โทรศัพท์เข้ามาได้ 063 163 9950 063 163 9950 โทรเข้ามาได้เด้อ 063 163 9950 063 163 9950 เป๋นน้องหล้านี่หื้อบ่มีใผละแก้ แม่คืนเนาะ ฮัลโหล เออ อย่างนี้ ฮัลโหล เจริญพร กราบนมัสการเจ้า พระอาจารย์ เจ้า ฟังอยู่นะแม่เนาะ เจ้า ฟังอยู่ ฟังแล้วเป๋นอย่างใดพ่องฮะ ฟังแล้วเข้าใจ๋ดีเจ้า เข้าใจ๋ดีเนาะ แม่ขายข้าวสาร เจ้า ข้าวกล้าไปเดี๋ยวเนี่ย เจ้า แม่แดงดอกตะล่อมนะเจ้า เจ้า ดีละ ดีละ แม่แดงดอกตะล่อม อนุโมทนาเด้อ เจ้า ไหว้สาเจ้า เจ้า เป๋นก๋ำลังใจ๋เน่อ ฟังตลอดเน่อ เจ้า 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 บุญรักษาเด้อ เจ้า เจ้า อ้าว โทรเข้ามาได้เด้อ 063 163 9950 โยมป้อโยมแม่ตี้อยู่ตางบ้าน อยู่ตั๊ดใดมุมใด อู้จ๋ากั๋นได้เด้อ อู้จ๋ากั๋นได้ อู้กั๋นไปยาวๆ ไปจ๋นเถิง 10 โมง 55 นาทีเนาะ แผ่เมตตาแล้วโยมป้อโยมแม่ก็จะหลับจะนอนกั๋น ถ้าใผหลับนอนแล้วก็ขอหื้อนอนหลับฝันดีเด้อ ตี้เอาวิทยุเป๋นคู่เคียงข้าง ค่อยหลับไปเนาะ วิทยุโซ่โซ่ไม่ได้ก็ลุกมาปิดเท่านั้นนี่นะ โทรเข้ามาได้เด้อ 063 163 9950 063 163 9950 หื้อหลับกั๋นแล้วเนาะ บ่มีใผโทรมา ตุ๊เจ้าก็จะอู้ไป โยมป้อโยมแม่ อู้เถิงว่า เหตุก๋ารณ์ช่วงนี้ เกี่ยวกับโรคระบาด มันก็ยังมีอยู่เนาะ เจริญพร ไหว้สาเจ้า เออ โยมปี้ ตังดอยสะเก็ดวันนี้ฝนตกก่อนะ ตกเจ้า ตกเมื่อเจ๊า อ๋อ เมื่อแลงนี่บ่ตกเจ้า อ๋อ มืดบ่ดาย จ้ะ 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 แต่ก็เย็นสบายมา 2-3 วันละเจ้า โอ้ ฮ้อน เย็นสบายแม่นละปี้ เจ้า แต่อย่างกับบ้านตางบ้านปี้ซ้ำหลังคาต่ำเนาะปี้เนาะ เจ้า แม่นละเจ้า โอ้ อิดฮ้อน ตี้บ่มีลม ต้านบ่มีลม บ่มีลูกเห็บอย่างตี้อื่น เออ แต่ดีตี้นี่กับฝนตก เจ้า ตกลมบ่นัก แต่ลมตางตะวันออก สันทรายตะวันออกนี่ลมแฮงเลย อ๋อ วันดีลมมาตางเพนักเลย อ๋อ มันมีปอแฮปอดี โอ้ ปอตี้อื่นเปิ้นเสียหายกั๋นเนาะ โอ้ เอ็นดู จะเอ็นดูเหมือนกั๋นนะ เจ้า เจ้า ปี้สุขสบายดีเนาะปี้เนาะ เจ้า เจ้า ช่วงนี้บ่ได้ไปขายครัวไหนก้า บ่ได้ไป จะเป๋น 2 เดือนแล้วค่ะ โอ้ เจ้า เจ้า อดเอานะปี้เนาะ แบ่งหมู่แบ่งงานขายต๋ามบ้านนะเจ้า ต๋ามสภาวะเนาะ อันเนาะ โอ้ พยายามนะจ๊ะ เออ ก็จิตตัดใจ๋ตวยมันไปเนาะ เฮานะ ตัดจิตตัดใจ๋ เจ้า ฟังอยู่นะเจ้า เป๋นก๋ำลังใจ๋เจ้า เจ้า บุญรักษาเด้อปี้ สาธุเจ้า เจ้า ก็อู้เถิงว่า โรคโควิด หมู่เฮาก็หื้อความร่วมมือกั๋นเป๋นอย่างดี โยมป้อโยมแม่ แต่มันก็มีคนบ่กี่คนอะ ตี้มันลึก อู้บ่ฮู้เรื่อง มันก็ลอกก่อหื้อเกิด เปิ้นขยายไปแหม ต๋ามธรรมชาติเนาะ 063-163-9950 ใผยังบ่ได้โทรมาก็โทรมาเด้อ ตี้ฮับฟังอยู่เนาะ 063-163-9950 ก็ขออนุโมทนาขอบคุณกับท่านอาจารย์พระครูพระสมุห์วิศวัตร อาจารย์ท่านพระครู ตี้ได้เมตต๋าหื้อออกรายการทุกคืนวันพุธ 4 ทุ่มเถิง 5 ทุ่มเนาะ ท่านอาจารย์พระครูมีตารางเปลี่ยนแปลงอย่างใดพ่องก็บอกเด้อ ก็อันนี้เปิ้น อาจารย์ท่านพระครูนี่เปิ้นอยู่จ๋นเถิงสถานีปิดว่าเตี้ยงคืนว่า โยมป้อโยมแม่เนาะ ถ้าบ่มีเปิ้นก็บ่สามารถตี้จะออกได้นะ เออ ดีละ อนุโมทนาเด้อ ตี้โทรมานี่นะ อ้าว สาธุเจ้า บ้านนอนบ่หลับก็ฟังต้านน่ะ ฟังตลอด จ้ะ จ้ะ เออ วันนี้ฟัง 96 บ่ได้เลยนะ อ๋อ มาฟังตี้ฝายหินเนี่ยฮะ อ๋อ เพราะว่าตุ๊เจ้าออกวันจันทร์อังคารศุกร์ตี้ 96 นะแม่เนาะ เจ้า แม่คืนนี่ออกตี้ฝายหินทุกวันพุธแม่ อ๋อ ก็น่ากะ อันตะกี้ อันเนี้ยนะ ตอนตี้บ่าย 3 นะ เออ ตี้ 96 ก็ตึงบ่ เปิดบ่ได้อะ มันเงียบไปเลย อ๋อ จ๋นป้อแม่ข้ามเนี่ย สงสัยหื้อตางสถานี ฝนตางบนหื้อตก อย่างใดสักอย่าง ใช่ไหมเนาะ แล้วเจ้าก็เลยเลื่อนๆ มา มาได้ฝายหินเนี่ยค่ะ อ๋อ เจ้า เออ เจ้า แม่อยู่ไหนก็เนี่ย แม่อยู่แม่ริมเจ้า